కానీ ఎక్కడెక్కడో వచ్చి కొంటారు. మనం మనం ఈ నా చిట్యాల గీనే మా చిట్యాల నుంచి వచ్చుకుంటారు, ఎక్కడి నుంచో ఢిల్లీ నుంచి వచ్చుకుంటాడు, ఆడు ముంబై నుంచి వచ్చుకుంటాడు, ఈ చెన్నై నుంచి వచ్చుకుంటారు. అంత పెద్ద సిటీ, మన సిటీలో మన వాళ్ళకే తెలియదు చాలా వరకు ఊర్లలో. అనుకుంటుంది మన ఊళ్ళో అంతా మీరు ఊర్లో ఉంటాం, ఎకరం 2 ఎకరాలు ఉంటాయి, లేదంటే కౌలు వాటి చేస్తాం కదా. ఏ పట్ల ఈ మల్కాపురం ఉంది కదా తాత, చిన్న ఎగ్జాంపుల్ చెప్తా. ఈ మల్కాపురంలో మాకు భూమి అమ్మిన వాళ్ళు ఉన్నారు కదా, వాళ్ళు అప్పుడు చాలా తక్కువ కొన్నారు. ఒక 5-6 వేల ఎకరం ఉన్నప్పుడే కొన్నారు వాళ్ళు. వీళ్ళు కొన్న టైంలో మా ఊర్లో కూడా మా అయ్య భూమి కొన్నాడు. మా అయ్య అప్పట్లో 15,000 పెట్టుకున్నాడు. ఇది 2 కోట్ల ఎకరం అయింది, ఆడ 15,000 కొన్నది, మన 30 లక్షలు అయింది. అంటే హైదరాబాద్ కు పక్క దానికి తేడా అనుకుంటారు. మీ అయ్య అప్పుడే కొన్నారు, వాళ్ళు అప్పుడే కొన్నారు. మరి మా అయ్య 15,000 ఎకరం కొన్నాడు ఆడ 3 ఎకరాలు. మరి ఎన్ని ఎకరాలు వస్తుంది, 8 కోట్లు అవుతుంది. అంటే హైదరాబాద్ అనేది వస్తుంది. హైదరాబాద్ లో అవగాహన లెక్క చాలా మంది కొనరు. హైదరాబాద్ లో కొనుక్కున్న వాళ్ళు మంచిగా అవుతారు కదా. ఇవి కూడా పైసలు ప్లాట్ కొనుక్కో మా దగ్గర. మీ మనవలకు మనవరాలకు అవుతుంది, నీకోసం కాదుగా తాత. అంతే అనవద్దు. ఇప్పుడు నువ్వు అంటే నీ పిల్లలకి అంతా ఆస్తులు అవుతాయి. మనం ఎప్పుడు నారాజు పడుతా, నాకు అవసరం అని మీ చేసుకుపోతా అనేది పైసలు సంపాదిస్తాను చేతగానే అనే మాటలేదు. మొత్తం మీద ఏదో ఇంత కావాలి, మొత్తం కావాలి. మరి చూడు, నాకు నా ముసల్దానికి ఉంటాం, మరి బాగా ఎప్పుడు మేము ఉంటాం. నా పిల్లల కన్నా ఇక్కడ వస్తుంది. దాకా మీ దాకా మరి ఏమన్నా చూసి ఇంటికాడ ఏమన్నా ఉంటే చూస్తాం. కానీ అదో ఏదో తెచ్చి పైసలు కూడా ఇస్తాం అంటారు. అన్ని మంచిగా గోసులో దాచి పెడతారు, పైసలు కట్టరు. నేను పైసలు దా పెడతాను అంటున్నారు. కానీ అయ్యో ఇటువంటిది మంచిది అన్నప్పుడు అయ్యో అప్సాపు అల్లినట్టే తేమ. కానీ అదిలో బదులో తెస్తాం. మా కాడ ఇన్ని కలిసి తెచ్చి మరి 5 లక్షలు ఎంతో కడితే మళ్ళీ కథ మంది పైసలు కూడా కల్పిస్తారు మీరు. మీ మనవానికో మనవరాలకు ఏమో మా తాత మంచిగా నాకు ఫ్లాట్ ఇచ్చిపోయినా ఎంత గొప్ప. అవును, మంచి ఆలోచన ఉంది. చూసిరా మరి ఎట్టుందో. మరి మనకేమో పట్నం దగ్గర ఉందని మనం ఏమో పరాకత్తుకు ఉంటున్నాం. ఎక్కడెక్కడికి వెళ్ళి ఢిల్లీ, చెన్నై అట అక్కడక్కడికి వెళ్ళి వచ్చి ఇలా వండుకుంటారట. మనమేమో